జై శ్రీమన్నారాయణ శ్రీనివాస వెంకటేశ లక్ష్మీనారాయణ గోవింద గోవింద గోవింద. స్వామి, ప్రతి ఒక్కరూ తెలుసుకోండి, ఇది మోడికాళ్ళకి ఒక విషయము. ఎందుకంటే చాలామంది ఇది మిస్ అవుతున్నారు. ఎందుకు మిస్ అవుతున్నారంటే, మేము ఇది కూడేసేకపోతాం కదా, ఒక రేవులకు కానీ గోరికాడుకు కానీ, అక్కడ కాకులు ముట్టడం లేదు అనేది జరుగుతుంది. మీరు చేసే పొరపాటు ఏమంటే, సాధ్యమైనంత వరకు 100% వరకు సక్సెస్ అయ్యేదే చెప్తాను. ఇంకా 10%లో మిస్ అయిపోతే ఇంకా నేనేం చెప్పలేను. దానికోసం నేనేం చెప్తానంటే, ప్రతి ఒక్కరికి దయచేసి మీరు ముందు పోతా అన్నట్లే మీరు రేవులకు కానీ లేకపోతే గోరికాడికి కానీ పోయిన తక్షణం ఏం చేస్తారంటే, కాకులు వచ్చింటాయి. మీరు దాన్ని వచ్చిన తర్వాత ఏం చేస్తారంటే పూజ చేస్తూ అంటారు. గుర్తుపెట్టుకోండి, ఆలోచన చేయండి. అది పూజ చేస్తా అంటే ఏమైపోతుందంటే అది ఎగిరిపోతుంది అనమాట. ఎగిరిపోయిన తర్వాత మళ్ళీ రాదు. ఎందుకు రాదు అంటే, మనం చేసే టైం వేస్ట్కి దానికి ఇదైపోయి వెళ్ళిపోతుంది అనమాట. దానికి ఏం చేయాలంటే, మొదట మీరు ఫస్ట్ ఏడో ఒకటి పెట్టేసేయండి. తొందరగా లేట్ చేయకోకుండా తొందరగా ఒక ఎడ పెట్టేసి మీరు పూజలకు అన్నీ రెడీ చేసుకోండి అని వాళ్ళకి చెప్పేసి, మీరు ఎదురేడ సాధ్యమైనంత మీరు ఎడేసినారో దానికి ఆపోజిట్గా ఇంకా సాధ్యమైనంత కొంచెం దూరంగా వేయాలన్నమాట. దగ్గరగా వేయకూడదు, దయచేసి ఇది గుర్తుపెట్టుకోండి. దానికి కనీసం అంటే ఇంచుమించు సాధ్యమైనంత దూరంగా ఓపెన్ ప్లేస్ చూసుకొని సాధ్యమైనంత దూరంగా వేసి, మీరు అది వేసేసి వచ్చి ఇక్కడ పూజ కావాలంటే గంటలు చేసుకోండి. అంత లోపల అక్కడ సాధ్యమైనంత ఏమన్నా కాసుకున్నాయంటే కాకులు తొందరగా ముట్టేస్తాయి. మీరు చేస్తా అంటే పొరపాటు అది. ఎందుకంటే ఎదురేడు తొందరగా వేసేసి, దీన్ని ఇక్కడ వేసేయడము లేట్ లేదు. ఇక్కడ పూజ ఏం చేయొద్దండి, వేసేసి తొందరగా వెళ్ళిపోయి అక్కడ ఎదురేడ దూరంలో వేసేసేయండి. అంతా రెడీ ఆడ పెట్టేసి వచ్చేసేయండి. మీరు ఇక్కడ పూజ గంటలు కానీ 2 గంటలు సేపు చేసుకోండి, నో ప్రాబ్లం. అంత లోపల అక్కడైతే ముట్టేకి చాలా 100% అవకాశం ఉంటుంది. ఎందుకంటే ఇక్కడంతా జనాలు ఉంటారు కాబట్టి, జనాలు ఉండే కోసం ఆడ దిగదు కాబట్టి, ఆపోజిట్ ఎదురేడు వచ్చేసి దూరం వేస్తాం కాబట్టి, దూరం వేసిన దానికోసం అక్కడ ఎవరు జనాలు ఉండరు కాబట్టి, ఎవరో ఉంటే కూడా ఒకరో ఇద్దరు ఉంటారు కాబట్టి అక్కడ తొందరగా దిగి తొందరగా ముడుతుంది. అది ఒక చిన్న అవకాశం. ప్రతి ఒక్కరు మోడికాలు ఇది పాటించుకోండి. జై శ్రీమన్నారాయణ. గోవింద గోవింద గోవింద.